สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยอีกเนาะค่ะ มื้อนี้เจ๊ตาก็จะมาวางแนวทางของฮานอยค่ะ รูดสามนอย ฮานอยออกทุกวันเนาะค่ะ มื้อนี้วันที่ 29 เนาะ ประวัติของเจ๊ปากแดงค่ะพี่น้อง วันที่ 28 กราบงามๆ ขอโทษขออภัยเนาะค่ะ ขอโทษเอฟซีแทนเจ๊ปากแดงเนาะค่ะ ของเพิ่นบ่เดินบ่เข้าเนาะ มื้อวานนี้วันที่ 28 เนาะค่ะ ขอโทษขออภัยแทนเจ๊ปากแดง ขออภัยเอฟซีทุกท่านเนาะค่ะ ที่ติดตามเนาะ เอฟซีผู้ใจดีมีน้ำใจ เจ๊ปากแดงหลุดไปสองตัวสามตัวค่ะพี่น้อง วันที่ 29 มื้อนี้มาไปใหม่เนาะค่ะ แจกมือใหม่กับเจ๊ปากแดง รูดสามนอยเนาะค่ะ ขออภัยหลายๆ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ ฮานอยของเจ๊ปากแดงหลุดไป อันเก่าหลุดไป อันใหม่มาเนาะค่ะ มื้อนี้มาไปใหม่ไปต่อ รูดสามนอยกับเจ๊ปากแดงเนาะค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตาคือเก่าเนาะค่ะ มาให้แนวทางฮานอยเหมือนเดิม รูดสามนอยค่ะ กับเจ๊ปากแดง เฮามาไปใหม่ไปต่อ มื้อนี้รูดสามนอยเนาะค่ะ รอบแรกก็จะมีพิเศษเนาะค่ะ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ รูดสามนอยกับเจ๊ปากแดงเนาะค่ะ มาไปใหม่กันมื้อนี้ เจ๊ปากแดงเพิ่นให้มาค่ะ รูดสามนอย แล้วก็วิ่งรูด 4 กับ 8 ค่ะ 4 กับ 8 สองตัวสี่หาง 41 42 85 86 ค่ะ เบิ้ลจะมี 44 กับ 88 สามตัวสามหางค่ะ 485 842 886 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 4 กับ 8 สองตัวเน้นสองหางค่ะ เอฟซีจับตามอง เพิ่นเน้น 42 กับ 85 ค่ะ สองหาง สามตัวหางเดียวค่ะ สามตัวหางเดียว 485 ชอบกะจัด ขัดกะผ่านค่ะ แคปหน้าจอ ไผจะไปต่อกับเจ๊ปากแดงมื้อแลงเนาะค่ะ รูดสามนอย ไปต่อกับเจ๊ปากแดง แคปหน้าจอค่ะ แคปหน้าจอ ไปรูดกันต่อค่ะ สามนอยกับเจ๊ปากแดงเนาะ ไปต่อเป็นของไผ เป็นของใคร ไปต่อ คลิปนี้จะมีห้าเซียนเนาะค่ะ คลิปอันฮานอยนี่รูดสามนอยในช่องเจ๊ตาเนาะค่ะ จะมีเจ๊ปากแดง อ.สมใจ อ.น้อยนำโชค แนวทางพ่อเก่ง แล้วก็เจ๊ตาพารวยค่ะ ชอบของผู้ใดก็ถ้าจัดของผู้นั้น แคปหน้าจอเอาของผู้นั้นเนาะค่ะ ชอบแนวทางของไผ แคปหน้าจอไปไว้รูดสามนอยกันเนาะค่ะ อ.สมใจค่ะ อ.สมใจก็หลุดไปเด้อค่ะ เมื่อวานนี้ วันที่ 28 บ่เข้าบ่เดินเนาะค่ะ กราบขอโทษขออภัยแทน อ.สมใจเนาะค่ะ ขออภัยเอฟซีแทนเพิ่น แนวทางเพิ่นบ่เดินเนาะค่ะ บ่เข้าสองตัวบ่เดิน ไม่มาเนาะ บ่เข้าบ่มาแนวทาง แต่ก็กราบขอบบุญขอบคุณ อ.สมใจคือเก่าค่ะ ที่เอาแนวทางให้มาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เฮามาตามใหม่ไปต่อเนาะค่ะ ไปต่อ 29 อ.สมใจ รูดสามนอยค่ะ รูดสามนอย วิ่งรูดเพิ่นให้มา 8 กับ 3 ค่ะ 8 กับ 3 สองตัวสี่หาง 83 84 81 80 ค่ะ เอฟซี เด่น 8 อย่างเดียว อ.สมใจเนาะค่ะ รอง 3 สามตัวค่ะ 883 881 380 29 มื้อนี้เนาะค่ะ รูดสามนอยไปต่อกันกับ อ.สมใจ เน้นที่ 83 80 ค่ะ สามตัวหนึ่งหาง 380 เนาะ แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจเนาะ แคปหน้าจอค่ะ มีเข้ามีหลุดเนาะ แนวทางเนาะพี่น้อง ขอโทษขออภัย แนวทางบ่เดินบ่เข้าเนาะค่ะ ไปต่อค่ะ ไปต่อ ของ อ.น้อยนำโชคเข้าไปอยู่เด้อค่ะ เอฟซี พิจารณาซอม ชอบของผู้ใด แคปหน้าจอของผู้นั้นเนาะค่ะ ไผจะตาม อ.น้อยนำโชคค่ะ เพิ่นเข้ารอบหนึ่งอยู่ค่ะ เข้าไปหนึ่งรอบ เข้าไปปกติค่ะ รอบปกติ สามตัว 606 31 ค่ะ เพิ่นเข้าไปแบบบ่ได้กลับ อ.น้อยนำโชค อ.น้อยนำโชคเข้าไปล่างเนาะค่ะ แบบไม่ต้องกลับ เข้าไปล่างหนึ่งรอบเนาะค่ะ อ.น้อยนำโชค มาไปใหม่ไปต่อมื้อนี้ ไปต่อมื้อนี้กับ อ.น้อยนำโชคค่ะ รูดสามน้อยค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 0 ค่ะ สองตัวสี่หาง 91 90 04 05 ค่ะ เบิ้ล 99 เบิ้ล 99 เอ้า 900 พะนะ เจ๊ตาแหม โอ้ย ขอโทษขออภัยค่ะ บ่ผิดก็บ่แม่นเจ๊ตาว่าหั่นบ่ โอ้ ขอโทษหลายๆ ไปใส่เก้าเสยเนาะพี่น้อง เบิ้ล 00 ค่ะ เบิ้ล 00 ขออภัยหลายๆ บ่งามตาเนาะ ขอโทษขออภัยหลายๆ ค่ะ บ่งาม 00 ค่ะ สามตัวสามหางค่ะ 904 091 990 วิ่งรูดเพิ่นเด่นที่ 9 เนาะค่ะ รอง 0 เด่น 9 ตัวเดียว รอง 0 เน้นที่ 91 กับ 04 ค่ะ สามตัว 904 เน้นหางเดียวค่ะ อ.น้อยนำโชค รูดสามน้อย ฮานอยออกทุกวันเนาะค่ะ มีทุกมื้อ ฮานอยเนาะค่ะ เอาไปต่อค่ะ แคปหน้าจอ ไผจะไปต่อกับ อ.น้อยนำโชคเนาะค่ะ แคปหน้าจอแล้วไปต่อ แนวทางพ่อเก่งค่ะ วันที่ 28 ที่ผ่านมา รูดสามน้อยของเพิ่นเข้าอยู่เด้อค่ะ เข้าอยู่ ของพ่อเก่งเดินอยู่ค่ะ เดินอยู่ เอฟซี เดินอยู่ค่ะ พิเศษ เพิ่นเข้ารอบพิเศษเนาะ เข้าไปบนสองตัว สองตัวบนค่ะ พิเศษออก 003 ล่าง 87 ของเพิ่นออก เข้าอยู่มา 03 เนาะพี่น้อง ก็ถือว่าเดินอยู่เนาะ ยังมีเข้าอยู่ สองตัวบนเนาะค่ะ สองตัวบน ออก 003 สามตัว มาไปใหม่ไปต่อค่ะ ไปต่อไปใหม่กับแนวทางพ่อเก่งเนาะค่ะ แนวทางพ่อเก่ง กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปต่อมื้อนี้รูดสามน้อยเนาะค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 4 ค่ะ สองตัวสี่หาง 56 57 43 42 เบิ้ลจะมี 55 กับ 44 ค่ะ สามตัวสามหาง 542 557 456 วิ่งรูดเพิ่นให้ 5 กับ 4 ค่ะ เด่นเท่ากัน เด่น 4 เด่น 5 เนาะค่ะ เด่นท่อกัน เน้นสองหางค่ะ 57 กับ 42 สามตัวเน้นหนึ่งหาง 557 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะค่ะ ไปต่อบ่รอช้าเนาะค่ะ เจ๊ตา เจ๊ตาหลุดไป กราบขอโทษขออภัยเอฟซีหลายๆ เด้อค่ะ บ่เดินบ่เข้าเนาะ เข้าไปวิ่งรูดอยู่ 2 กับ 1 สองตัวไม่เดิน สามตัวไม่มา ว่าจั่งใดเจ๊ตาเจ้า เดินเด้อมื้อแลง รูดสามน้อยเนาะ ไปต่อ พิจารณาใหม่เอาแนวทางเนาะค่ะ มีเข้ามีหลุด ขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ แนวทางของเจ๊ตา หลุดอีกแล้วบ่เจ๊ตาเจ้า ว่าติ เอามาไปใหม่ค่ะ ไปใหม่มื้อแลง ไปใหม่เนาะค่ะ วิ่งรูดเจ๊ตาให้ 7 กับ 8 ค่ะ สองตัวสี่หาง 72 73 84 85 เบิ้ลจะมี 77 88 ค่ะ สามตัวสามหางของเจ๊ตา 784 784 785 778 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 7 กับ 8 สองหางค่ะ สองตัวเจ๊ตาเน้นให้ 73 กับ 85 ค่ะ สามตัวเน้นหางเดียว 785 แคปหน้าจอค่ะ ไผจะไปต่อรูด 3 หน่อยกับเจ๊ตาพารวยมื้อแลง ไปลุ้นกันใหม่เนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับ 3 หน่อยเนาะค่ะ 5 โมงครึ่ง 6 โมงครึ่ง 1 ทุ่มครึ่งเนาะค่ะ รูด 3 หน่อยกับเจ๊ตาพารวย คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปนี้ก็สวัสดีค่ะ